눈이 녹아 사라지듯 이설 또한 죽어 없어질 것이다. 그날이 멀지 않았느니라. 하... 내가 널 먼저 찾을게. 터질 것 같은 이 마음은 숨길 수가 없어. 대신 네 손을 난 놓지 않을게. 어떤 시간들 속에서도 차곡차곡. 많이 기다렸지. 마음은 이미 도착했는데 영걸음이 안 따라줘서. 오셨으면 좋습니다. 영영 사라지지 않고 사라져 오셨으니. 마마, 마마. 얼른 가셔야 됩니다. 마마. 공을 반드시 잡아야 한다. 공을 반드시 잡아. 한없이 달아나. 많이 다치신 겁니까? 아니, 아주 살짝. 그날이 멀지 않으니. 그날이 멀지 않으니. 그날이 멀지 않으니. 그날이 멀지 않으니.